기발한 요리입니다. 오늘은 정말 먹어보고 싶었던 삼양에서 나온 흑당 짱구를 먹어보겠습니다. 저번에 한번 먹었는데 여기 보시면 이게 뭐냐면 녹차 라떼입니다. 녹차 색깔이 좀 조금 여리게 나왔는데 이게 라떼입니다. 제가 만든 거고요. 이거랑 먹어보니까 정말 맛이 있었습니다. 그냥 우유랑 드셔도 괜찮습니다. 저는 좀 녹차를 워낙 좋아해서 녹차 라떼를 만들었습니다. 이제 상품을 보면 삼양 흑당 짱구. 흑당 아직도 많이 유행하죠. 제가 짱구 싫어하는 사람 별로 없을 거예요. 그런데 여기 보시면 땅콩도 막 박혀 있다고 해요. 정말 기대가 됩니다. 어떤 맛일지. 네, 뭐 진하게 느껴지는 흑당의 풍미, 오도독 땅콩과 짱구의 바삭한 식감. 한번 먹어보겠습니다. 네. 자, 보시죠. 자, 이렇게 생겼습니다. 여기 지금 땅콩이 보이죠? 네, 이게 땅콩입니다. 땅콩. 이렇게 군데군데 보이네요. 네, 한번 먹어보겠습니다. 흑당의 맛이 확실하게 느껴지네요. 그리고 끝맛은 짱구 본연의 맛이 느껴지고요. 확실하게 이거는 그냥 원조 짱구하고는 맛이 다릅니다. 흑당의 강한 맛이 나고요. 거품을 많이 낸 우유 라떼와 먹겠습니다. 궁합이 맞아요. 짱구가 달달하니까 달달함을 좀 커버하기 위해서 같이 먹기 아주 좋습니다. 군데군데 땅콩이 보여요. 그죠? 확실히 흑당의 맛이 느껴져요. 요즘 아주 트렌디한 흑당 괜찮네요. 좀 찍어 먹어볼까요? 자, 찍어 먹었을 때는 아무 느낌 없어요. 아무 느낌 없고요. 그냥 마시면 짱구가 갖지 못한 고소함, 그게 우유와 함께 라떼와 함께 먹을 때 훨씬 부드럽게 넘어갑니다. 아주 고소해져요. 괜찮네요. 제가 대부분 좀 비판적으로 평을 하는데 이 흑당 짱구는 뭐 비판할 게 없습니다. 꽤 괜찮습니다. 다음에 한번 흑당 짱구 꼭 드셔보세요. 오늘의 기반은 요리 여기까지입니다. 안녕.